రూపానికి ఆకారాన్నిచ్చి లోకానికి చూపించే శక్తి, తనువు అనువనువు నొప్పులతో భరించేటి ఓ మాతృమూర్తి. నీ పొత్తిళ్లలో చిరునవ్వుల చూసి 9 నెలల బాధను మరిచి అమ్మా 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 సృష్టికి జీవం పోసినది 2 అక్షరాల ప్రేమ. నీ గర్భగుడిలో పురుడోసుకున్నదే మానవ చిరునామా. అమ్మా అమ్మా ఒంటిలో సత్తువ బత్తిగా చేసి నెత్తుటి చుక్కల చమురుగా పోసి పసిబిడ్డలోన ప్రాణదీపాన్ని వెలిగించబోని నావే. నీ ఉసురు వెళ్ళిపోతున్నగాని యముని గుమ్మానికి ఎదురుగా నిలబడి కలబడి కొట్లాడినవే అమ్మ. ఒడి చేరిన బిడ్డ ఎదలు ముద్దాడగా బిగబట్టి నూపిరొక్కసారి కనురెప్పలల్ల కన్నీరుల జారి కన్న ప్రేమకు నిండు సాక్ష్యమై నిలిసేనే అమ్మా అమ్మా.